Hey guys, welcome back to So Much Vlogs in USA. ఈ వీకెండ్ మేము హైకింగ్కి వెళ్ళాము. ఈ హైకింగ్ స్పాట్ వచ్చేసి కోరా లేక్ అనమాట. ఇది ఇప్పుడు మీరు చూస్తున్నారు కదా, పక్కన ట్రైన్ బాక్సెస్ ఉన్నవి. ఈ ట్రైన్ బాక్సెస్ వచ్చేసి మనకి రెస్టారెంట్స్ అనమాట. ఇది వచ్చేసి మనకి Mt.Rainierకి వెళ్ళే దారిలో ఉంటుంది. ఆల్మోస్ట్ Mt.Rainier నేషనల్ పార్క్కి వెళ్ళే ఎంట్రన్స్ మనం ఎక్కడైతే ఫీ పే చేసి పార్క్ లోపలికి ఎంటర్ అవుతామో అక్కడి నుంచి మనం రైట్ తీసుకుంటే ఈ కోరా లేక్కి వెళ్తాం అనమాట. ఈ పార్క్ వచ్చేసి ఈ హైకింగ్ పార్క్ వచ్చేసి టోటల్లీ ఫ్రీ. మనకి డిస్కవరీ పాస్ అవసరం లేదు, ఆర్ ఎల్స్ పార్కింగ్ ఫీ అవసరం లేదు, ఏ ఫీ అవసరం లేదనమాట ఇక్కడికి. ఎందుకంటే చాలా చిన్న హైకింగ్ స్పాట్. ఇది లెస్ దెన్ 2 miles ఉంటుంది అనమాట డిస్టెన్స్ ఇది. కానీ చాలా అంటే చాలా బ్యూటిఫుల్గా ఉంటుంది. చిన్న హైక్ అయినా చాలా బ్యూటిఫుల్గా ఉంటుంది. మేము ఇప్పుడే స్టార్ట్ చేసాము హైకింగ్. చూస్తున్నారు కదా వాటర్ ఫాల్ ఎంత అమేజింగ్గా ఉందో ఇక్కడ. నేను అందుకే వాయిస్ ఓవర్ కూడా ఇవ్వలేదు అక్కడ. డిస్టెన్స్ కూడా ఓవరాల్గా మనము 2 and 4 ఒకవేళ ఓన్లీ హైక్ చేయడానికి 1.5 or 2 hours మనం క్లియర్గా పైకి వెళ్ళి కిందికి కూడా రావచ్చు అనమాట. చాలా 2 hours ఈజీగా కంప్లీట్ చేసేయచ్చు హైక్. కానీ స్టీప్ ఉంది, కొంచెం స్టీప్ ఉంటుంది. బట్ నియర్ బైలో మనకి చిన్న హైక్ అనమాట. ఇది ఈజీగా మనం 1 day ట్రిప్లో వెళ్ళేసి హైక్ చేసేసుకొని రావచ్చు. ద అమేజింగ్ ఏంటంటే మనం మొత్తం పైకి వెళ్ళాక మనకి ఆ వాటర్ ఉంటుంది కదా, చాలా క్లియర్గా ఉంటుంది, చాలా అమేజింగ్గా ఉంటుంది ఆ వాటర్ చూడడానికి. మనము వాటర్లోకి దిగి స్విమ్ కూడా చేయొచ్చు. బేసిక్ ఏంటంటే ఈ స్పాట్కి వెళ్ళడానికి రూట్ సరిగ్గా ఉండదు. అంటే Mt.Rainier నేషనల్ పార్క్ దగ్గర నుంచి మనం ఒక ఎంట్రన్స్ నుంచి లోపలికి ఒక 10 miles వెళ్తాం అనమాట. 10 milesలో ఆల్మోస్ట్ 4 miles మనకి గ్రావెల్ రోడ్ ఉంటుందన్నమాట. అదొక్కటి కొంచెం ప్రాబ్లం అవుతుంది, లేదంటే ఎవ్రీథింగ్ చాలా బాగుంటుంది ఈ స్పాట్ ఇది. అండ్ చాలా ఎక్కువ క్రౌడ్ కూడా ఏం వెళ్ళరు ఇక్కడికి. నాకు తెలిసి చాలామందికి తెలియదు అనుకుంటే ఈ స్పాట్. అక్కడ క్రౌడ్ కూడా చాలా తక్కువ ఉంటుంది. అండ్ పార్కింగ్ కూడా మనకు పార్కింగ్ కూడా ఏముండదు అక్కడ. సో బేసికలీ ఏమంటారంటే అక్కడ నియర్ బై ప్లేస్లో అక్కడ పార్కింగ్ స్పాట్స్ కూడా ఏముండవు. మనం రోడ్కి లెఫ్ట్ ఆర్ రైట్ సైడ్లో అటు ఇటు పెట్టేసుకోవచ్చు. అందుకని వీళ్ళు ఫీ కూడా అక్కడ తీసుకోవట్లేరు అనమాట. ఇది వచ్చేసి ఏరియా వచ్చేసి మనకి యాష్ఫోర్డ్ అంటారు, అంటే Mt.Rainier దగ్గర ఉంటుంది కాబట్టి. కానీ వర్త్ ఆఫ్ హైకింగ్ 2 miles హైక్ చేస్తే చాలా బాగుంటుంది. పైన మీరు వాటర్ చూస్తున్నారుగా, ఎంత క్లియర్గా అంటే క్రిస్టల్ క్లియర్గా ఉంది. వాటర్ పైన చాలా క్లియర్గా ఉన్నాయి. మనము స్విమ్ చేయడానికి కూడా చాలా బాగుంటుంది. అండ్ ఇంకొకటి ఏంటంటే యాక్చువల్లీ జూన్ నుంచి నవంబర్ వరకే, లేట్ జూన్ నుంచి మిడ్ ఆఫ్ నవంబర్ వరకే మనం ఈ స్పాట్కి హైకింగ్కి వెళ్ళొచ్చు. ఎందుకంటే దానికి ముందు కానీ తర్వాత కానీ మనకు వెళ్తే స్నో ఉండే ఛాన్సెస్ ఎక్కువ ఉంటాయి అన్నమాట. ఇక్కడ చూస్తున్నారు కదా ఎంత అమేజింగ్గా ఉన్నాయి. పైనుంచి యాక్చువల్గా ఇదంతా స్నో వాటర్. యాక్చువల్గా స్నో మొత్తం మనకి కరిగి ఇలా వాటర్ లాగా ఫామ్ అవుతుంది. అందుకే ఇంత క్లియర్గా ఉంటాయి. అండ్ కొంచెం కూడా ఏం డస్ట్ ఉండదు ఇక్కడ. అండ్ ఎలివేషన్ గెయిన్ కూడా మరీ అంత ఎక్కువేం ఉండదు. ఎలివేషన్ గెయిన్ ఒక 400 feet ఉంటుంది. అండ్ హైయెస్ట్ పాయింట్ వచ్చేసి మనకి 3,850 feet ఉంటుంది అనమాట ఇది. అండ్ యాక్చువల్గా కిడ్స్ కూడా వెళ్ళొచ్చు. కొంచెం స్టీప్ ఉంటుంది, బట్ ఇది ఫ్యామిలీ ఫ్రెండ్లీ అండ్ డాగ్స్ ఫ్రెండ్లీ. ఇది డాగ్స్ని కూడా చాలామంది ఇక్కడికి తీసుకొని వచ్చారు. సో ఇట్స్ ఈజీ. అంటే కొంతమంది ఏంటంటే డాగ్స్ని తీసుకురారు ఒక కష్టంగా ఉంటాయని, బట్ ఇది ఈజీ. లెవెల్ ఆఫ్ హైకింగ్ వచ్చేసి ప్రిటీ ఈజీ అని చెప్పొచ్చు. అండ్ మేము ఇక్కడ ఉన్నప్పుడు ఒక కపుల్ని చూసాము. వాళ్ళైతే క్యాంపింగ్ చిన్న టెంట్ తెచ్చుకొని క్యాంపింగ్ వేసేసుకున్నారు ఇక్కడ. వాళ్ళు ఓవర్ నైట్ ఉన్నారంట. అసలు బేసిక్ అయితే హైకింగ్ దగ్గర అలా క్యాంపింగ్ అలౌడ్ ఉండదు, బట్ వాళ్ళు ఉన్నారు. సో మీరు నియర్ బైలో ఉంటే మాత్రం Mt.Rainier దగ్గర కోరా లేక్ విజిట్ చేయండి. అండ్ విజిట్ చేయాలనుకుంటే కూడా నవంబర్ లోపే విజిట్ చేయండి, చాలా బాగుంటుంది. ఈ వ్లాగ్ ఎంజాయ్ చేశారనుకుంటున్నాను.